สบายดีพี่น้อง สบายดีเอฟซีทั้งประเทศไทยและประเทศลาวและชาวต่างประเทศเนาะ มื้อนี้ก็งัวป่วยเนาะพี่น้อง รอหมอมาสักยา เฮาต้องผูกมันไว้ โตที่มันพาเที่ยวเนาะพี่น้อง มันจั่งอยู่ หญ้าบ่อึด แต่มันย่างพี่น้อง ปล่อยออกมาแต่เช้ามื้อนี้ บัดนี้ งัวน้อยตัวหนึ่ง ลูกอีแดงล่ะพี่น้อง เห็นบ่ มันเป็นเสื่องซึมได้ 2 มื้อแล้ว กินหญ้าก็กินน้อยๆ แต่ว่าบ่เห็นมันถ่าย ท้องก็บ่ค่อยบกเป็น แต่ว่าก็บอกหมอไปแล้วว่าหูเย็น แล้วก็หูดังก็แห้ง คือจั่งมันสิเป็นไข้เนี่ย เป็นจั่งใดนี่ล่ะ บอกบ่ถูก ย้านมันเป็นเนาะพี่น้องเนาะ หรือว่ามันหัวแต่เริ่มเป็นอิหยังซี้แหม หรือจั่งใด หรือท้องมันอืด หรือจั่งใด มันบ่ถ่ายพี่น้อง ถ้าผูกตัวหลักๆ ตัวแดงกับตัวผู้ไว้ มันก็สิไคแหน่อยู่พี่น้อง เฮาก็ได้นั่ง นี่ออกมาแต่เช้า 8 โมง 15 ตัวผู้มันกินหญ้าดีอยู่พี่น้อง คราวเดียวอิ่ม เห็นบ่ ท้องเต็ม แต่ว่าถ้าเฮาปล่อยนี่บ่เต็มง่ายเด้ น้ำก็มี หญ้าก็มี เนี่ยมันย่าง คันแม่นเฮาบ่ผูกตัวนั้นไว้ อีดำนี่แฮ่งผูกบ่ได้เลย อีดำน่ะ ผูกกระทบบาซินน่ะ ผูกแล้วย่าง ผูกแล้วย่างคือกัน หั้นจะบ่กินหญ้า เหลียวเบิ่งเฮา รอให้เฮาไปปล่อย นี่ก็สำบายแหน่ รอหมอเที่ยง เพิ่นนะ เพิ่นว่าสิมาเที่ยง หมอว่าสิมาเที่ยง เมื่อวานอัดบ่ได้ มันขึ้น ล้างข้อมูลเบิดปี พุ้นมีแต่หญ้าเด้พี่น้อง คันบ่ขีดก็ย้านมันเป็นไปทั่วเนาะพี่น้องเนาะ มันบ่ขี้บ่ถ่ายเลย แม่นถ่ายก็เป็นน้ำจั่งซี้แหมพี่น้อง คันผูกมันก็กินดีอยู่ มันบ่ย่าง เที่ยงพุ้นเด้จั่งสิเฆี่ยนหญ้าเต็มอยู่เนาะ เฆี่ยนก็คือย้ายเนาะ ภาษาแต่ละท้องถิ่นคือกัน นี่เห็นบ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 คันนั้นเฮาก็ได้ย่าง เป็นบ่ซื่น งัวน้อยมันต้องสักยา เป็นย่างช้ากว่าหมู่ เป็นกินหญ้าล็อกๆแต๊กๆ แล้วก็ยืน แต่มื้อวาน คือทรงมันสิเป็นไข้ อากาศก็ดีดีพี่น้อง พุ้นข้าวเพิ่นหว่านหนาโพด ข้าวชาวบ้าน หว่านคือกล้าเลยเนาะ ดกดำได้พุ้นนะ บัดยามแก่แล้วก็เป็นข้าวผาย บ่ได้ มันบ่ออกฮวงทุกต้นเด้พี่น้อง อันนี้มันคือสิเป็นนั่น คือสิถอกก่อนหมู่ดอกเบิ่งทรงน่ะ มันเป็นบั้งแล้วเด้เนี่ย มันสิใกล้สิมานแล้ว ใกล้สิเข้าประดับดินแล้ว นี่ก็วันที่ 17 สิงหา 17 18 19 สิงหา กันยา ตุลา ออกพรรษาเดือนตุลา สิงหา กันยา ตุลา พฤศจิกา นี่เห็นบ่ เป็นใดกูใส่ไลฟ์ไว้ พี่น้องมันบ่ค่อยกินหญ้า มันบ่สนใจ เป็นเสื่องๆซึมๆ ว่าแม่นสิเป็นไข้คือหมอว่าอีหลี หมอเขาฮู้เนาะ นั่น ถ่ายก็บ่ถ่าย เป็นเสื่องๆ ซึมๆ ฮ่มดีดีเนี่ย ก่อนสิเที่ยง เที่ยงไปแล้วบ่มีเด้เนี่ย ฮ่มนี่ เย็นพร้อมพี่น้อง ต้มไข่มาห้าหน่วย แล้วก็ปลาขี้โกหัวขาดสอง ข้าวเหนียวปั้นน้อยๆ โอ้ย ยืนน่ะ ถืกยามื้อนี้ก็สิเสียเงินอีกแล้ว 200 ก็ยังหาอยู่คือเก่าเนาะพี่น้อง หาหม่องเซา หาหม่องยั้ง เพราะว่าตอนนี้เฮายังอาศัยวัดอยู่เนาะ บัดนี้สาวเลี้ยงงัวหนาวแหมแก้มใหม่สาวออกระเทยนี่กะ หรือว่าสาวอ อสาวสอง อสาวสองลูกพระโค ก็หาหม่องยั้งอยู่ บ่ทันได้ได้เนาะพี่น้องเนาะ ก็หาจนกว่าสิถึงเดือนธันวาพุ้นล่ะ เบิดหน้ากฐิน เกี่ยวข้าวแล้ว จั่งย้ายเนาะพี่น้องเนาะ มันง่าย ช่วงนี้มันหน้าฝน ข้าวเขาก็หลาย ไปอยู่ไสก็ลำบาก งัวเฮาก็บ่คุ้นถิ่นนำ คันไปอยู่หน้าแล้ง งัวยังมีหม่องปล่อยงัวหลาย บัดงัวลงจากรถมันก็พอได้ แต่มันแล่นลงมันก็บ่แล่นใส่ข้าวเขาเนาะพี่น้อง สบายหลายอย่าง เป็นไดบัดนี้ ปลูกอีแม่โปมันไว้ ย่างใสมันก็ย่างกัดๆ แม่ กินหญ้าบ่ก้มเลยว่ะ เออ บ่เงยเลยว่ะ กินหญ้า จื่อบ่บัดนี้ โอ้ย พี่น้อง อนาคตข้างหน้าจักสิเป็นจั่งใด โทรศัพท์ก็ห่าง โอ้ย เริ่มต้นใหม่ ก็ขอให้แนวดีๆ สิ่งศักดิ์สิทธิ์ บุญกุศลที่ผู้ข้าเคยอุปัฏฐากอุปถัมภ์ผู้นั้นผู้นี้ ให้นำกุ้มนำเหลี่ยมเนาะ ทั้งงัวทั้งโตผู้ข้าเอง ลูกหลานก็มาไกลบ้านไกลแม่ พ่อแม่ก็เสียเบิดแล้วล่ะ มาอาศัยเพิ่น ก็ได้ความรู้ ก็ได้ความอดทนไปจั่งหนึ่งอีก ให้มันทุกข์ก่อนมันจั่งสุข มีสุขมีทุกข์ปะปนกันไปเนาะพี่น้อง อยากย่างเด้ มันแม่นหยังเด้นี่ อยากย่าง คันปล่อยเชือกไปแต่โดนแล้ว อีแดงน่ะ หัวดีเด้พี่น้อง หัวก็ได้ หญ้าบักหลาย บ่ตั้งใจกินเนาะ พู้น พาย่างจะไปลำพืช งัวสะกอน้อยมันมักเป็น งัวผู้น้อย บ่ไข้ก็เป็นจั่งหนึ่ง ปีนี้พ้อลำปีโตเดียวก็พอเด้อพี่น้องเอ้ย อย่าให้เป็นอีกหลายโต พ้อโตหนึ่งขาเปื่อยบ่ทันได้เซาอยู่ โรคลัมปีสกิน ถ้าเป็นบ้านเฮา ของคนก็อีสุกอีใส มันต้องจั่งซี้ มันจั่งตั้งใจกินหญ้า คันบ่ผูกจั่งซี้ มันบ่ตั้งใจกินหญ้า มันมีแต่พากันย่าง พุ้นบักผู้ใหญ่ มันไปของอิหยังอีกบุ่น มันไปของหยังบุ่น ฮะ งัวแบบใจโหลดพนังคันแลกนานี่นะพี่น้อง งัวไทยใหญ่โบราณ มึงไปของอิหยังอีก คือจะว่ามีแนวของบักอันนี้แหม มาสร้างว่าหาแต่แนวของ กูย่างไปเบิ่งกัน คือเป็นเสียกตึงๆ หือ มันของนะ โอ้ ส่ำนั่นกับของบักนี่อยู่ง่ายเด้พี่น้อง ผูกต้นหญ้าอยู่นี่เห็นบ่ ส่ำนี่กับของก็อยู่ พี่น้อง ต้นโน ต้นหมูอ่อนๆ กินวนไปวนมานี่ท้องแตกเป็นตัวบุญ มันสิดึง มันอยากย่าง มันสิบืนหยัง ตัวนี้ซนออกจากของเลยพี่น้อง งัวไทย ดีดส้นย่างไป บ่เชื่อดอกว่ามึงหิวน้ำ มันอยากเที่ยว งัวผู้เด้อพี่น้อง แม่นงัวแม่เขาสองลองเลี้ยงกันใส่ลาย คันว่าเสียกขาดแล้วมึงเอ้ย อิ่ม หลงกินเลยเหรอพี่น้องเอ้ยนะ หลงบุญ มึงสิย่างหยังกระดอแท้ หือ ของบ่คือเอ้ย พุ้นน่ะ เห็นบ่ ซุมมึนใหญ่อะพี่น้อง สมหนาพื้นบ่ กูใส่ไหล ใส่ไหลไว้ ไปบ่ได้ ไปบ่เป็นเลย ผูกแม่โป้กับพ่อโป้มันไว้ซั้นแหล้ว บ่ผูกมันบ่อยู่พี่น้อง มันพาเที่ยวข้อยก็ยากข้อย หมอว่าสิมาเที่ยง คันมันตั้งใจกินน่ะเนาะ อยู่ไสก็อิ่ม 3 ชั่วโมงหนึ่งเด้พี่น้อง คันมันตั้งใจกิน วันนี้เตรียมตัวเสียเงิน 200 บาท ค่าว่านค่ายา เขาจะมาสักยาให้ ตั้งใจกินเด้อ อีดำย่างเด้อ เขาบ่ย่างก็ไปซนให้เขาย่าง ซุมหนึ่งเขากินหญ้าดีอะ นี่ก็มึนเด้อ เลี้ยงก็ยากพี่น้อง งัวซุมื้อเนี่ย บ่ได้ซื้อหญ้าซื้อเฟียงให้มันดอก แต่ว่าค่าอาหารค่ายา ต้องสังเกตอาการมัน ป รอกปอกแปกตายทิ้งอย่างเร็วเด้อพี่น้อง คันเฮาบ่สังเกต สิเลี้ยงปรอกปอกแปกบ่ได้เด้ มันบ่คือควายเด้ ควายเป็นลงนี่ตายเลยพี่น้อง แต่ว่างัวนี่ เป็นลงนี่บ่ตายไวเท่าควายเด้ แต่ว่างัวแสดงอาการให้เห็นอยู่ ดำเอ้ย ก้อม มึงเนี่ยเนาะ เอ้ย มึงเห็นไหมกูบ่ ปะท้อ เห็นเขา เขายังเร็วเลยเนี่ยพี่น้อง กินแล้วหลายเที่ยแล้ว เห็นว่าจั่งซี้ เนี่ย บักหนึ่งจอบลอยอยู่เสาไฟฟ้าเนี่ย ทำท่าพรางโตเป็นสีดำอย่างดี เอามินหมอมาทาซะได้บุ ออกไปเด้อดำเด้อ มึงเด้อ มึงมาใกล้เขาเขาเด้อ ออกไป มันยามกูเผลอ ยามกูเล่นโทรศัพท์ มันสิแล่นเลย เนี่ย ไล่กับบ่ข้ามเด้อพี่น้อง ไล่กับทำท่าเมื่อกี้จั่งซี้ แล้วก็สิโค้งมาคืนคือเก่า เนี่ย อีดำบ่มีหมู่เที่ยว มันเป็นได หน้าผากบ่ จะแม่นมากเนาะบุญ ใกล้ๆเขา เขานี่เห็น เห็นคักๆ พี่น้องไถเบิ่ง มันมาก มาก พุ้นน่ะ สมน้ำหน้าพื้นมึงบ่บัด คลิปนี้ก็เอาไว้ส่ำนี้เนาะพี่น้องเนาะ มาหาตอนบ่ายอีก มันให้ถ่ายอีกก็สิถ่ายเนาะพี่น้องเนาะ สบายดี